హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మాలతీస్ హోమ్. వేసవిలో పెదవుల పగుళ్లను నివారించే చిట్కాలు కొన్ని తెలుసుకుందాం. కొబ్బరి నూనెలో గుణాలు పెదవులను హైడ్రేట్ చేసి మృదువుగా మారుస్తాయి. దీనికోసం రాత్రిపూట పెదవులు కడుక్కొని తర్వాత కొబ్బరి నూనె రాసి పెదవులను సున్నితంగా మసాజ్ చేయాలి. రాత్రంతా అలా ఉంచి ఉదయం గోరువెచ్చని నీటితో కడిగితే ఫలితం ఉంటుంది. రాత్రి పడుకునే ముందు పెదవులపై అలోవెరా జెల్ అప్లై చేసి ఉదయం లేవగానే గోరువెచ్చని నీటితో కడిగేయాలి. దీంతో పెదవులు పగలకుండా ఉంటాయి. రాత్రిపూట పడుకునే ముందు పాలతో పెదవులపై మసాజ్ చేసుకోవాలి. రాత్రి అలా ఉంచి ఉదయం క్లీన్ చేసుకుంటే పెదవులు మెరిసేలా ఆరోగ్యంగా ఉంటాయి. పసుపులో కొన్ని చుక్కల పాలు పోసి దీనిని మందపాటి మిశ్రమంలా తయారు చేయాలి. దీనిని పెదవులపై రాసి 15 నిమిషాలు ఉంచి క్లీన్ చేసుకుంటే మంచి ఫలితం ఉంటుంది. పగిలిన పెదవులతో బాధపడే వారికి తేనె ఉపశమనంగా పనిచేస్తుంది. పెదవులపై తేనె రాసుకొని రాత్రంతా ఉంచి ఉదయం గోరువెచ్చని నీటితో కడిగితే మంచి ఫలితం ఉంటుంది. ఎండాకాలంలో పెదవుల పగుళ్ళు నివారించేందుకు లిప్ బామ్ ఉపయోగించడం మంచిది. ఉదయం సాయంత్రం లిప్ బామ్ అప్లై చేయడం ద్వారా పెదవులు మృదువుగా ఉంటాయి. చక్కెర తీసుకొని దానిలో కొద్దిగా ఆలివ్ ఆయిల్ వేసి ఈ మిశ్రమాన్ని పెదవులకు అప్లై చేయాలి. కాసేపు ఉంచి తర్వాత గోరువెచ్చని నీటితో క్లీన్ చేసుకుంటే మంచి ఫలితం ఉంటుంది. సున్నితంగా ఉండే టూత్ బ్రష్ తీసుకొని గోరువెచ్చని నీటితో శుభ్రం చేసుకోవాలి. దీనిని పెదవులపై నిదానంగా రుద్దాలి. ఇలా ప్రతిరోజు చేయడం వల్ల మంచి ఫలితం ఉంటుంది. వేసవిలో చర్మం తొందరగా పొడిబారుతుంది. దీనిని నివారించేందుకు తగిన నీళ్లు తాగడం మంచిది. దీనివల్ల చర్మం హైడ్రేట్ అయ్యి పెదవులు కూడా మృదువుగా ఉంటాయి. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.